শেষ হয়ে গেলে আইতরা। আসসালামু আলাইকুম। আজকে আমরা আইছি আমরার টিমর একজন মেম্বার মবরুর ভাই, তাইন এখন নয়া দোকান ওপেন করছইন, কে জন্নত এন্টারপ্রাইজ, বাড়িগ্রাম। Near cooperative office. Near cooperative office, cooperative অফিসর ধারো। তো ইলেকট্রনিক দোকান এখান, এখনো সম্পূর্ণ মাল উঠাইছইন না, মানে কিছু মাল উঠাইছইন, আর বাকি মাল তান তান আর আজকে শুরু করছইন, বালা চিন পাইতরা আপনারা তানরে। তাইন তো আমরার বরাক কণ্ঠ ইউটিউব চ্যানেলর এক অভিনেতা, বরাক কণ্ঠর এক সদস্য। এমনে তো দাওয়াত দিতে টাইমও আমরা বেটাইমে আইছি, বুঝছো না নি? কিছু খানি মানষে আতাইয়া খাইয়া গেছইন গিয়া। লাশ রইছে পুরা। এখন আমরা মানিয়ার না কইয়ার, তাই খানি ম্যানেজ করুক, আমরা খাওয়া দাওয়া। মোটামুটি খানি অইব। আর দোকানো এখনো মানে আজকে হবে শুরুয়াত না নি? আসসালামু আলাইকুম। আমি নয়া দোকান একটা ওপেনিং করছি আজকে, বাড়িগ্রাম কোঅপারেটিভ অফিসর ধারো। এখানো electrical, electronics, gift items, বাসনপত্র যতটা আছে সব পাইবা। আর সারা আইবা। আসসালামু আলাইকুম। আইবা আমার মামুর ঘরর ভাই সম্পর্কে। আমার মামুর ঘরর ভাই, এদিকে হয়তো বরাক কণ্ঠর ফ্যামিলির একজন। সব আইবা, আব্দুল হক তাও আইছইন দাওয়াত নিয়া। আমি আসলে কথা এটা। কও, কিছু কও। না, আইলাম দাওয়াতো। আসলাম শুটিং করতে, আগে দাওয়াত খাইলে গিয়া, বুঝছো নি? দাওয়াতো আই গেছি। আপনারা এই আসলে তা বালা একটা নাটক পাইবা। নাটক দেখতে সময় ওষুধ দিয়ে বইছে, পেটো বেদনা, আসিবা। আচ্ছা, মাত ইখান ঠিক আছে, মাত আছে। আচ্ছা, আমার ভাই দোকান একটা দিছইন, কি আমার ভাই নাম কিতা? নাম হইলে গিয়া কে জন্নত এন্টারপ্রাইজ। নাম তো আগে কওয়া হইছে, আপনারা একটু খেয়াল করিও ভাই, যাতা আমার ভাই, বুঝছো নি? মাল দিবা একটু ভালা, নয়া দোকান। আসসালামু আলাইকুম। আজকে আমরা ওপেন করছি দোকান কে জন্নত এন্টারপ্রাইজ। আপনারা যত মাল চাইবা, ইলেকট্রনিক্স সব পাইবা, আর যোগাযোগ করবা, আইবা। বরাক কণ্ঠ ফ্যামিলির লগে হামাইয়া ডেইলি গড়ে এক দুইটা দাওয়াত খাইয়ার, আল্লায় খাওয়াইতরা। বর্তমানে এক জাগাত দোকান ওপেনিংও দাওয়াতো আইছি, খাইয়ার। সব তার কপাল খুলি গেছে, খাইতেও খা। না, তুমি তো আমারে বেইজ্জত করিয়া লগ ছাড়তায়। যেন যাও, আমার খড় ধরি লিছো। আব্দুল ওটা বড় কটা খাইছে? ছয়টা। এই একটা খাইছি মাত্র করি। ও দেখছো নি, ও ফাতারে মাত ইখান যাইতো নায়, মুরব্বি তো। ও দেখো, আমার বড় নাই। খাইয়া আর শোনো, ও নিবা কি অন্তে কি জাপটা মারিয়া, তোরা বাদে অন্তে জাপটা মারি নিবা। না, আমি তো মানুষ নাই। আমি জেব দিলাইমু, তুমি নিতে পারতে না। হ্যালো। আর মাত অইলে কি আবার আমারে ফাতারে নেওয়া নিলছো নি গিয়া? মাত অইলে কি আবার? বর্তমানে যে নাটক যেগু আগামী শুক্রবারে আইবো, আমরা ডাইরেক্টর সাহেবে কইছইন, প্রতি শুক্রবারে নাটক একটা ছাড়বার চেষ্টা করবা। আর আমরাও ডাইরেক্টরে সাথ দিমু, যেন শুক্রবারে নাটকগু কমপ্লিট দিয়া আপনাইন্তরে দেওয়া যায়। আর এবলা করে যে নাটক যেগু শুটিং করিয়া ও শেষ করিয়া আলি আইছে, আইয়া অনো দাওয়াত খাইয়া। পুরা বেইজ্জত করিলিছইন রে ভাই, আই। পুরা বেইজ্জত করিলিছইন আমারে। হালাকে মানুষ আমি ইলা নায়, যেলা আমারে নাটকো আমারে যে সিন দিছইন, পুরা বেইজ্জত আমি। আমার উল্টো হয়ে গেছে। আমার ফাতারে গেছে গিয়া। মানুষে বুঝবাইবা খাইছিলা। ওই এবলা খাইলেই, বাদে মাতিমু। এখন আমরা আইছলাম যে দোকানো শিন্নি, শিন্নি খাওয়া মাত্র শেষ হইছে। খানি খুব বাম্পার হইছে, আল্লাহ দিলে খাইছি। আর আপনারা সবে এই দোকানো যাতে হালাল তরিকা তাইন আয় ইনকাম করিয়া এই দোকান থাকি যাতে নিজর ভবিষ্যৎ উজ্জ্বল করতা পারইন, ওখান তো ভিউয়ার্স সকল আছইন, আপনাদের কাছে অনুরোধ করিয়ার, ওর একটা দোয়া করবা আমরা মকবুল ভাই। আর তাইন যদি ওলা ভালা বেশি করি যেন দোকানো ব্যবসা বাণিজ্য চলে, সেল থাকে, তাইলে তো আমরা কোনো কোনো আনিয়া খাবাইবা। আমরাও খাইলাম, আর আপনাইনতেও খাইবা। আর দোয়া করবা যাতে তাইন হালাল তরিকায় বেশি করি ইনকাম করতা পারইন। ও কথা কইয়া আজকের মতো মানে আমরা এই ব্লগ ভিডিওটা ওখানে সমাপ্ত দেবো হইল। আরও দাওয়াত তিন চাইরখান আছে। এখানে রাখা, এখানে তো এই দিতাম পারি না, কোনদিন যাইতাম, গেলে আপনারা পাইবা। আর দোয়া করবা ওখান যে একদিন আল্লাহর হুকুম হইতো, আমরা সব ভিউয়ার লইয়া, আমরা সহ এক জায়গায় বইয়া খাইতাম পারতাম।